ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. Foreign Minister Abdullah Shahid, Indian High Commissioner to the Maldives, His Excellency Shri Sanjay Sudit, Sports and Community Empowerment Minister Ahmed Mahloof, Sports Corporation Chairman Ahmed Mauroof, Members of Parliament, and all gathered here today. High Commissioner, I'm sure you will excuse me. I have thought my speech in Dhivehi today. އަމިތާބް ބައްޗަން އަށް ކޮވިޑް ރޯގާ ޖެހި، އަދި މިހާރު ދަނީ ފަރުވާ ލިބެމުން. އަޅުގަނޑަށް ޔަގީން ކަށަވަރު، އަޅުގަނޑު މިތާ ހުއްޓި ހުންނައިރު، މި ދިވެހި ރާއްޖޭގަ ހަމަ އެންމެ ދިވެހި ރައްޔިތެއް ނުހުންނާނެ އަމީތާބަށް އަވަސް ޝިފާޔަކަށް ނޭދޭނެ. އަޅުގަނޑު އަމީތާބް ބައްޗަންއަށް އަވަސް ޝިފާޔަކަށް އެދެން. ދިވެހި އިންޑިއާ ގުޅުމަކީ އިނގިވަޑައިގަންނަވާނެ ވަރަށް ޒަމާންވީ ގުޅުމެއް. ކަނީ ބަތާ ރިހަޔާ، ތަންދޫރިޔާއި ބިރިޔާނީ، ބަލަނީ ކަސޯޓީއާ ސަތަރެޔާ ދަރެޔާ އަމީތާބާ ރޭކާޔާ، އަޅުގަނޑުމެންގެ ވަރަށް ގާތް ފިލްމީ ތަރިން އަޅުގަނޑުމެންގެ މުޅި ހަޔާތް އުޖާލާ ކޮށްދޭ. އަދި ހަގީގަތުގަ އަޅުގަނޑުމެންގެ އާންމު ދިރިއުޅުން ފުރިހަމަ ކޮށްދޭ ކިތަންމެ މަންޒަރަކީ، އަޅުގަނޑުމެންނާއި އިންޑިއާގެ ރައްޔިތުންނާ އެކުވެފަ އޮންނަ ވަރަށް ވަރުގަދަ ސަގާފަތެއް. ޒަމާނުއްސުރެ ފަށައިގެން ދިވެހީންނާ އިންޑިއާ ރައްޔިތުން އެކި ގޮތްގޮތަށް ގުޅެމުން، ގުޅުން ބަދަހި ކުރަމުން، ވިޔަފާރި ކުރަމުން، މިއަދާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް މިއަދު އާދެވި މިތިބީ. ބައެއްފަހަރަށް ސަރުކާރާ، ދިވެހި ސަރުކާރު، ބައެއް ވަގުތެއްގަ އޮންނަ ދިވެހި ސަރުކާރާ، އިންޑިއާގަ އޮންނަ ސަރުކާރަކާ ގުޅުން ބަދަހި ނުވެދާނެ. އަޅުގަނޑަށް ޔަގީން ކަށަވަރު އެ ނުވެ ދާ ވަގުތުކޮޅުތަކަކީ އެއްވެސް ހާލެއްގަ އެންމެ ކުޑަކުޑަ މިނެޓަކަށްވެސް ސިކުންތުކޮޅަކަށްވެސް ބަތާ ރިހަޔާ ކެއުން ހުއްޓާލާ ވަގުތުކޮޅެއް ނޫން. އަދި އަމީތާބް ބެލުން، ފިލްމު ބެލުން، ކަސޯޓީ ބެލުން ހުއްޓާލާ ވަގުތުކޮޅެއްވެސް ނޫން. އިންޑިއާ ފިލްމު އަދި އިންޑިއާ ފޮތް ކިޔުން ނުވަތަ އަޅުގަނޑުމެންނާއި އިންޑިއާއާ އެކުގަ އުފައްދާފަ މިވާ ސަގާފަތް، ދިރިއުޅޭ ގޮތް އަޅުގަނޑުމެނެއް ދުވަހަކުވެސް ދުލެއް ނުކުރޭ. އާދެ، ދިވެހިރާއްޖޭގެ ގައުމިއްޔަތު ބިނާވެފަ މިއޮތީ މާތްވެގެންވާ އިސްލާމް ދީނާ، ދިވެހިރާއްޖޭގެ އަމިއްލަވަންތަކަން ދެމެހެއްޓުން، ދިވެހީންގެ މިނިވަންކަން މަތީގަ ދިވެހިން އަބަދުވެސް ތިބުން. ދިވެހިންނާ އިންޑިއާއާ އޮތް ގުޅުމުން ދިވެހިންނަށް އެންމެ ސާފުވެފަ އޮތް އެއް ހަގީގަތަކީ، ދިވެހިންގެ މިނިވަންކަން ހަގީގަތުގަ ދެމެހެއްޓެން އޮތް އެންމެ ބުއްދިވެރި އެއް ގޮތަކީ، އިންޑިއާއާ އެކީގަ އަޅުގަނޑުމެން ވިސްނަމުން، ކަންކަން ކުރަމުން ދިޔުންކަން. ދިވެހިރާއްޖެ މިއޮތީ އިންޑިއާ ކަނޑުގެ މެދުގަ. ދިވެހިރާއްޖެއަކީ ވަރަށް ބޮޑު ގައުމެއް. އެއީ ކުދިކުދި ޖަޒީރާތަކެއް ކަމަށް އަޅުގަނޑުމެންގެ ހިތްތަކަށް ބައެއްފަހަރަށް ވަދެފަ ވީނަމަވެސް، އުތުރުން ދެކުނަށް 1000 މޭލު، ހުޅަނގުން އިރަށް 600 މޭލު ދިވެހިރާއްޖެ ދެމިގެން ދޭ. ސައުދީ އެރޭބިޔާއަށްވުރެ ދިވެހިރާއްޖޭގެ ބޮޑުމިން ބޮޑު. އިންޑިއާ ކަނޑު ހުރަހެއް ނުކުރެވޭ، ރާއްޖެ ހުރަސް ނުކުރޭ. އިރުން ހުޅަނގަށް، ހުޅަނގުން އިރަށް ދަތުރުކުރާ ހުރިހާ މުދަލެއް، ގާތްގަނޑަކަށް ހުރިހާހެން މުދަލެއް މި ދަތުރު ކުރަނީ މި ދިވެހިރާއްޖެ ހުރަސްކޮށް. އެހެންވީމާ، ދިވެހިންނަށް މި ކަނޑުގަ އަދި އިންޑިއާގެ އަވަށްޓެރިއެއްގެ ގޮތުގަ އަދާކުރަންޖެހޭ ވަޒީފާ، އިންޑިއާ ކަނޑުގެ އަހުލުވެރިންގެ ގޮތުގަ ވިސްނަންޖެހޭ ވިސްނުން، ބަހައްޓަންޖެހޭ ބުއްދިވެރިކަން އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރައްޔިތުން ވެސް، ވެރިން ވެސް އެއީ ޒަމާނުއްސުރެ ފަށައިގެން ބަހައްޓަމުން. ބައެއް ބޭފުޅުންގެ ހަނދާނުގަ ހުންނާނެ ފޮތެއް ފަހަރުގަ ކިޔުއްވާފަ އޮވެދާނެ. ހުސެން ޞަލާޙުއްދީނުގެ ފޮތެއް. އަހަރުމެންގެ ޅައިރުގަ މާލެ ކިޔުއްވާފަ ލިޔުއްވާފަ ހަގީގަތުގަ އޮތީ މާ ކުރީގެ ވާހަކައެއް، މުއިނުއްދީން ރަދުންގެ ވާހަކައެއް. އޭރު އަޅުގަނޑުމެން މިއުޅެނީ 1700ގަ. ކަންނަންނޫރު ބީބީ އަވަހާރަވެއްޖެ. އަވަހާރަ ވީމާ ރަދުން ވިދާޅުވެގެން 40 ވަންދެން މާލޭގަ ކިޔެވި. އަބަދުވެސް ކަންނަންނޫރު ބީބީއަކީ އަޅުގަނޑުމެންނާ އެކުގަ ބައެއް ފަހަރަށް ލޯބިން، އަނެއް ފަހަރަށް ރުޅިން، އަނެއް ފަހަރަށް ވިޔަފާރީގަ. އެހެންނަމަވެސް އަބަދުވެސް އެކީގަ މަސައްކަތް ކުރަމުން އައި ބައެއް. އަދި މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ދިވެހިން އިންޑިއާ ކަނޑުގަ މި ހޯދާފައިވާ މަގާމް، އެއީ މުޅި ދުނިޔެ މިހާރު ބަލާގަންނަން ޖެހޭ މަގާމެއްކަން. އަޅުގަނޑުމެންގެ 25,000 މީހުން އަބަދުވެސް އިންޑިއާ ކަނޑުގަ އެބަ އުޅޭ. މަސްވެރިކަމުގަ ނުވަތަ އެއްރަށުން އަނެއްރަށަށް ދަތުރުކުރުމުގަ. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އިންޑިއާ ކަނޑަށް ފެތުރިފައިވާ ބައެއް ހަގީގަތުގަ އިންޑިއާ ކަނޑުގަ ނުވާނެ. އަދި މި ދިވެހީންނަށްވުރެ އިންޑިއާ ކަނޑު، ސީދާ ކަނޑު ބޭނުންކޮށްގެން އަޅުގަނޑުމެންގެ ދިރިއުޅުން އާރާސްތު ކުރަމުން އައި ބައެއް، ގައުމެއް ބިނާކުރި ބައެއް. މި ކަނޑުގެ އައްސޭރީގަވެސް އަދި ކަނޑު ތެރޭގަވެސް އަތޮޅެއް ރަށެއް ގިރިއެއްގެ ގޮތުގަވެސް ނެތް. އާދެ، ސިސެލާ، މޮރިޝަސް، ކޮމޯރޯސާ، ލާ ރިޔޫނިއަން، ސްރީލަންކާ، މި ގައުމުތައް އަޅުގަނޑުމެންނާ އެކީގަ އިންޑިއާ ކަނޑު ބިނާ ކުރަމުން މި ދަނީ. ޒަމާނުއްސުރެ ފެށިގެން އިންޑިއާއާއި އަޅުގަނޑުމެންނާ މި ބާއްވާ ގުޅުމުގެ ތެރެއިން. އަޅުގަނޑުމެން ބަލަބަލަ ތިއްބާ އިންޑިއާ އިންތިހާޔަށް މުއްސަނދިވެއްޖެ، ތަރައްގީވެއްޖެ. ހަނދުމަފުޅު ހުންނާނެ އަޅުގަނޑު ހަމަ ވަރަށް ރަނގަޅަށް ހަނދާން އެބަހުރި 1980ގަ އަދި ބައެއް ބޭފުޅުން އަޅުގަނޑުމެންގެ ތެރެއިން 70، 60ގަ އިންޑިއާ ދަތުރުކޮށް އުޅުނު ދިވެހިން. 80، 90 ނިމުނުއިރު ދެން އަޅުގަނޑުމެންނަށް ފެންނާން ފެށުނީ މުޅިން އެހެން އިންޑިއާއެއް. މާބާރަށް ތަރައްގީގެ ލަނޑުދަނޑިތައް ހާސިލް ކުރަމުން އަންނަ އިންޑިއާއެއް. އާމްދަނީ އިތުރު ކުރަމުން އަންނަ އިންޑިއާއެއް. ދިވެހި އިންޑިއާގަ، އިންޑިއާގެ މިޑްލް ކްލާސްގެ ގޮތުގަ ނުވަތަ މެދު އާމްދަނީގެ އާބާދީގެ ގޮތުގަ ޔޫރަޕުގެ ހެޔޮވަރު ގައުމެއްވަރުވޭ. 52 މިލިއަން މީހުން، އިނގިރޭސިވިލާތުގެ އާބާދީއަކީ 60އަކަށް މިލިއަން މީހުން. އަޅުގަނޑުމެންނާ ޖެހިގެން އޮތް ތަނެއްގަ އެބަ ތިބި އެންމެ ސްޓޭޓެއްގަ މިދެންނެވި އަދަދަށް ދިވެހިރާއްޖެއަށް މި ވިއްކާ އެއްޗެހި އައިސް ގަންނާނެ މީހުން، ޓުއަރިޒަމް، ޓުއަރިސްޓުންގެ ގޮތުގަ މި ރާއްޖެއަށް އަންނާނެ މީހުން. ހަނދުމަފުޅު ބަހައްޓަވާތީ، މި ދިވެހިރާއްޖޭގެ ގައުމީ އުފެއްދުންތެރިކަމަކީ 5 ބިލިއަން ޑޮލަރު. ހަމައެކަނި ކޭރިލާގެ، ޓްރެވިންޑްރަމްގެ، މާފް ކުރައްވާ، އެއީ 30 ބިލިއަން ޑޮލަރު. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މި އަވަސް ބާރު ތަރައްގީ. އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ، އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރައްޔިތުން އެދި ގޮވަނީ އާއްމު ހާލަތު ރަނގަޅުވުމަށްކަން، ޖީބަށް އެއްޗެއް ވަނުމަށްކަން، ވަޒީފާގެ ފުރުސަތު އަޅުގަނޑުމެންނަށް ލިބުންކަން، ބޯހިޔާވަހިކަމެއް ލިބުންކަން، އަމިއްލަ ސިއްހަތު ރަނގަޅަށް އޮތުންކަން، ދަރިންނަށް ކިޔަވާ ދެވުންކަން. އަޅުގަނޑުމެންނަށް އެބަ ސާފުވޭ ރާއްޖޭގެ ރައްޔިތުން އަބަދުމެ އެ އާދޭސް ކުރަނީ އެމީހުންނަށް އުއްމީދެއް ހޯދާދިނުމަށް، ތަނަވަސް ދިރިއުޅުމެއް ފަހިކޮށްދިނުމަށް. އަޅުގަނޑުމެންގެ ބޯދާ ވިސްނުމުގަ ނުވަތަ އަޅުގަނޑުމެންގެ ކިލަނބު ވެފާ މިވާ ހަޔާތުގަ ތިބެ ޣަރަގުވެ ދާކަށް ނުވާނެ. އަޅުގަނޑުމެންގެ ދަރިންނާ އަޅުގަނޑުމެންގެ ދަރިންގެ ދަރިންނަށް ރަނގަޅު ގޮތް ހޯދާ ދިނުމަށް، ރަނގަޅު ބުއްދި އަޅުގަނޑުމެން ނެރެންޖެހޭނެ. އަޅުގަނޑުމެންނަށް ކަށަވަރު އިންޑިއާގެ ތަރައްގީއާ ގުޅުނީމަ އަޅުގަނޑުމެންގެ އާމްދަނީ އެބަ އިތުރުވާކަން. އެ ކަން އިރާދަކުރެއްވިޔާ މިހާރު މިދަނީ ވަމުން. އަޅުގަނޑުމެން ދަތުރުފަތުރުން ވެސް، ވިޔަފާރިން ވެސް، ސަގާފަތުން ވެސް، ފިލްމުން ވެސް، ލިޔާ ފޮތުން ވެސް، މުޅި ހަޔާތުން ވެސް. އަޅުގަނޑުމެންނަށް އިންޑިއާ ކަނޑުގަ ވެސް، އަދި ދުނިޔޭގަ ވެސް މަގާމެއް ހޯދޭނެ. އެ މަގާމަކީ އަޅުގަނޑު ދެކޭ ދެކުމުގަ، އަޅުގަނޑު ދެކޭ ގޮތުގަ، އިންޑިއާއާއި ޖަދަލުކޮށް، ނުވަތަ ބޮޑާ ހޭކުމުގެ ރޫހެއްގަ ފޫހިވާ ގޮތަށް އުޅުމުގަ ހޭދަކޮށްފި ނަމަ، އަޅުގަނޑުމެންނަށް މިދެންނެވި އުޖާލާ މަންޒަރު ހޯދަން ދަތިވާނެ. އަޅުގަނޑުގެ ހިތުގަ ޝައްކެއް ނުއުފެދޭ، ދިވެހިރާއްޖޭގެ ވެރިން، ދިވެހި ރައްޔިތުން، އެމީހުން ހެޔޮ ވިސްނާނެ، މުއިނުއްދީން ރަދުން ނޫނަސް ވެސް، ދޮންބަންޑާރައިން ނޫނަސް ވެސް، އަދި ރާއްޖޭގެ ރައްޔިތުންގެ މައްޗަށް ވެރިކަން ކުރުމަށް ރައްޔިތުން ކަނޑައެޅި ކޮންމެ މީހަކު ވެސް، އަޅުގަނޑަށް ޔަގީން ކަށަވަރު މަސައްކަތް ކުރާނީ ދިވެހީންގެ ހައްގުގަ، ދިވެހީންގެ ކުރިއެރުމުގަ. އެ ކުރިއެރުވުން ހޯދަން އަޅުގަނޑުމެންނަށް މިއަދު ލިބިފަ އޮތް އެންމެ ބޮޑު އެއް ނަސީބަކީ، އިންޑިއާއަކީ އަޅުގަނޑުމެންގެ އަވަށްޓެރިއެއް. އެމީހުން އެދަނީ ތަނަވަސްވަމުން. އެމީހުންނާ އެކީގަ އަޅުގަނޑުމެންނަށްވެސް ތަނަވަސް ވެވޭނެ. I would like to thank the High Commissioner, the people of India, the Prime Minister, the Foreign Minister, and everyone who has been so close to us in having a far better relationship than we were able to understand during the last 5 years. I'm very confident that we will be able to maintain this very good relationship and build upon it for the benefit of both our peoples. Thank you very much.